మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి. లేటెస్ట్ అప్డేట్స్ కోసం గంట ఐకాన్ను క్లిక్ చేయండి. హాయ్ పిల్లలు, గుడ్ మార్నింగ్. ఈరోజు క్లాస్లో మనం వైల్డ్ యానిమల్స్ గురించి నేర్చుకుందాం. కొన్ని వైల్డ్ యానిమల్స్ని, వాటి యొక్క పేర్లని ఈరోజు క్లాస్లో నేర్చుకుందాం. వైల్డ్ యానిమల్స్ అంటే ఏంటంటే క్రూర జంతువులు. ఫస్ట్ స్లైడ్ చూద్దాం మనం. ఫస్ట్ పిక్చర్లో ఏంటి మనకి? ఇది ఏ యానిమల్ చెప్పండి? ఇది ఏమి యానిమల్? ఇది ఎలిఫెంట్. ELEPHANT. ఎలిఫెంట్. ఎలిఫెంట్ అంటే ఏనుగు. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇది ఏంటి యానిమల్ చెప్పండి? ఇది ఏం యానిమల్? ఇది వచ్చి డీర్. DEER. డీర్. డీర్ అంటే జింక. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేం యానిమల్? ఇది చెప్పండి పిల్లలు. ఇది ఏంటిది? ఇది మంకీ. MONKEY. మంకీ. మంకీ అంటే ఏంటి? కోతి. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేమి యానిమల్ చెప్పండి? ఈ యానిమల్ పేరు ఏంటంటే బియర్. BEAR. బియర్. తెలుగులో ఏమంటాం? ఎలుగుబంటి అంటారు తెలుగులో. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇది ఏమి యానిమల్? చూసారా ఎప్పుడైనా ఈ యానిమల్ని మీరు? దీని పేరేంటి? ఈ యానిమల్ పేరు? ఈ యానిమల్ పేరు ఏంటంటే జిరాఫ్. స్పెల్లింగ్ చూద్దాం ఇప్పుడు. GIRAFFE. జిరాఫ్. తెలుగులో కూడా జిరాఫీ అంటారు తెలుగులో. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేం యానిమల్ మరి? చూసారా ఈ యానిమల్ని ఎప్పుడైనా? జూలో కనిపిస్తూ ఉంటాయి కదా ఇలాంటి యానిమల్స్ అన్నీ. ఈ యానిమల్ పేరు ఏంటంటే జీబ్రా. ZEBRA. జీబ్రా. తెలుగులో ఏమంటామా జీబ్రాని? చారల గుర్రము అంటారు. నెక్స్ట్ పిక్చర్ చూద్దాం. ఈ యానిమల్ ఏంటి? ఈ యానిమల్ పేరు ఏంటంటే మాంగూస్ అంటారు. MONGOOSE. మాంగూస్. తెలుగులో ఏమంటాం తెలుసా? ముంగిస అంటారనమాట. నెక్స్ట్ పిక్చర్ చూద్దాం. ఈ పిక్చర్లో కనిపించే యానిమల్ పేరేంటి? ఏంటంటే ఫాక్స్. FOX. ఫాక్స్. ఫాక్స్ అంటే తెలుగులో నక్క. నెక్స్ట్ పిక్చర్ చూద్దాం. ఈ యానిమల్ పేరేంటి? ఇది చూడండి నక్కలానే ఉంది, కానీ ఇది వేరే యానిమల్. దీని పేరేంటి? ఓల్ఫ్ అంటారనమాట. ఓల్ఫ్ అంటారు దీన్ని. WOLF. ఓల్ఫ్ అంటే వోల్ఫ్ అంటే తోడేలు. నెక్స్ట్ పిక్చర్ చూద్దాం. మరి ఈ యానిమల్ పేరేంటి? చూసారా జూలో ఎప్పుడైనా ఈ యానిమల్ని? దీని పేరేంటంటే హిప్పోపోటమస్. HIPPOPOTAMUS. హిప్పోపోటమస్ అంటారు. తెలుగులో ఏమంటారు మరి? నీటి ఏనుగు. నెక్స్ట్ పిక్చర్ చూద్దాం. ఈ యానిమల్ పేరేంటి? దీని పేరేంటంటే రైనోసరస్ అంటారు. RHINOCEROS.
రైనోసరస్ అని ప్రొనౌన్స్ చేయాలి. తెలుగులో ఏమంటాం దీన్ని? ఖడ్గమృగము అంటారు. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేంటిది? ఇదేం యానిమల్? దీని పేరు ఏంటంటే తెలుసా మీ అందరికీ? క్యాంగరూ. KANGAROO. క్యాంగరూ. తెలుగులో ఏమంటాము? కంగారు అంటారు తెలుగులో. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేంటో తెలుసా? ఇదేంటిది? ఏ యానిమల్ ఇది? దీని పేరు వచ్చి పాండా అంటారు. ఇది ఓకేనా? PANDA, పాండా. తెలుగులో కూడా పాండా అనే అంటారు. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదే యానిమల్. ఇదేంటిది చెప్పండి పిల్లలు? ఏం యానిమల్ ఇది? ఇదేంటంటే గొరిల్లా. GORILLA. గొరిల్లా. గొరిల్లాని కూడా తెలుగులో గొరిల్లానే అంటారు. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేం తెలుసా? ఇదేం యానిమల్? చూసారా ఎప్పుడైనా? ఇదే యానిమల్ అంటే దీని పేరు ఏంటంటే కోలా అంటారు. KOALA, కోలా. తెలుగులో కూడా కోలా అని అంటారు. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేం యానిమల్ మరి? దీని పేరేంటి చెప్పండి పిల్లలు? ఇదేం యానిమల్? చింపాంజీ అంటారు దీన్ని. CHIMPANZEE, చింపాంజీ. తెలుగులో కూడా చింపాంజీ అని అంటారు. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేంటిది? ఇదేం యానిమల్? ఇదేంటంటే ర్యాబిట్. RABBIT, ర్యాబిట్. ర్యాబిట్ అంటే ఏంటి? కుందేలు. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేంటిది? ఇదేం యానిమల్ చెప్పండి? తెలుసా మీ అందరికీ? ఇదేం యానిమల్? దీని పేరేంటంటే చీతా. CHEETAH, చీతా. చీతా అంటే ఏంటో తెలుసా తెలుగులో? చిరుత పులి. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేం యానిమల్ ఇది? ఇది చూడండి. తెలుసా అందరికీ ఇది? ఇది ఏంటంటే దీని పేరేంటి? టైగర్. TIGER, టైగర్. టైగర్ అంటే తెలుగులో పులి. నెక్స్ట్ పిక్చర్ చూద్దాం. ఇదేం యానిమల్ చెప్పండి పిల్లలు? ఇదేంటిది? దీని పేరు వచ్చి లయన్. LION, లయన్. లయన్ అంటే తెలుగులో సింహం. పిల్లలు, ఈరోజు క్లాస్లో మనం వైల్డ్ యానిమల్స్ అంటే క్రూర జంతువుల గురించి వీడియో నేర్చుకున్నాం కదా. నెక్స్ట్ వీడియోలో ఇంకో కొత్త టాపిక్ నేర్చుకుందాం. ఈరోజు వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, మీ ఫ్రెండ్స్కి షేర్ చేయండి. ఈ ఛానల్ ఇంకా సబ్స్క్రైబ్ చేసుకున్నట్లయితే సబ్స్క్రైబ్ బటన్ను క్లిక్ చేయండి. లేటెస్ట్ అప్డేట్స్ కోసం గంట ఐకాన్ని క్లిక్ చేయండి.